อากาศหนาวๆ อย่างนี้ เราต้อง ฉลองหมูกระทะ หมูจุ่ม หมูกระทะ หมูกระเทอะจ้า มาครบกันแล้วใช่ไหม กราบสวัสดีจ้า สวัสดีตอนแลงๆ เลยจ้าพี่น้องค่ะ อันนี้คือเราจะเลี้ยงฉลองดำนาเสร็จ เอ้ย ดำนาเสร็จหรือว่ากินข้าวเสร็จ ซื้ออันเป็นคลิปสดกับรายงาน อันใด ซื้อเป็นคลิปสดกับรายงาน โอ้ย แถมน้ำอัดลม แถมน้ำอัดลมอันนึงกับเส้น ยา อยู่ในไส คือได้หั่นนี่แหละ บ่ ฉันเอาเป็นน้ำจิ้ม อารมณ์สองขวด ซื้อตอนนั้น 10 ชุด ได้แต่น้ำเป๊ปซี่กับน้ำ โอ้ย น้ำจิ้มชุด น้ำจิ้มมัน สองอัน เบิ่งดีๆ เด้อ จักว่าของหมออันน้อยจัก อันนี้คือพี่แอ๋วเลี้ยงนะจ๊ะ ทุกคน พี่แอ๋วนะคะ เลี้ยงตั้งวันที่เราไปเกี่ยวข้าว อาร์ตี้พุ้นแหละพี่น้อง ก็เลยว่าสมทบซื้ออาหาร แต่ว่ามันนั่นแหละกัน เราก็เลยว่า กินหมูกระทะดีกว่า อบอุ่นร่างกาย บวกกับอากาศหนาวๆ จ้า ขอบคุณพี่แอ๋วหลายๆ เด้อ แล้วก็มีวันนี้บ่าวเอื้อ บ่าวน้ำ ตุ้ยตุ้ย อาร์ตี้ เจสี ลีโอ แล้วก็ลูกๆ สามคน ลูกๆ สามคน บัดนี้เขาจังลวกมาให้เราก็ได้ติ เพราะก็หอในตอนเย็นแต่ว่าระวังมันหนาว หนาวอีหลี มื้อนี้ลมแฮงแฮงพี่น้องเอ้ย เดี๋ยวจักตุ๊ มันสิไปมื้อเสาร์ สังกะสีฉันขาดลงมาในเงากระถินน่ะไปหรือเปล่านะ มีเทิง ค่อยจะได้ไปหาเอาเสื้อมามัดไว้แล้วก็สิหา สัญญอมเลยจ้า มีแต่ม่างลง ไม่ได้เฮ็ดต่อแล้ว ใส่อันจานครับ จะใส่ ห้าโลด อันน้อย อันน้อย อันน้อยถ้วย เอาถ้วย พอกันจะดอกหนึ่ง หก เจ็ด ถ้วยแล้วจะกินจาน ใส่ถ้วยนั่นก็ได้ เดี๋ยวไปเอาให้จ้า เฮากินจุ่มๆ บ่ได้กินย่างดอกพี่น้อง ลวกๆ เอาคือเก่าง่ายๆ มื้อหน้าหม้อตายแล้วอันหนึ่งก็สิได้ใส่มุกหม้อ หม้อหุงข้าวก็ได้นะเฮ้ย เมื่อมื้อนั้นนะ มารายการ มารายการ เพื่อนเจนุ่นนะ เฮ้ย นั่นแหละจังมารายการ เลยไพ่อันนั้นสองอันละกระเด้มัน ขอบงาม มันเป็นมาไล่กินป่าบ่ มาข่าวถูกปะ แต่กล้าเอาเพิ่นไล่บ่ หมาเขาอีซื้อไปจ้ะ หมาใหญ่บ่ ว่าโรงงานนะ โรงเฮ้ย เลยโรงงานเลย ซึ่งเงินเจลุนมันเป็นหยัง หมาอีซื้อ หมาอีซื้อ น้ำ เสียงน่ะ เออ โอ้ย เฮ้ย ให้ความว่าเท่าใด เออ ต้องให้น้าตุ้ยเป็นจังคือ อันนี้นะหนาวหนาวพี่น้องเอ้ย ก็เลยว่า กินน่ะว่าสิลงอันบ้านวันศุกร์ แล้วมีเอื้อยเพิ่นว่าฝากของมาให้ เลยว่าของยันมันบ่ทันฮอด เด้อพี่วัน เพิ่นฝากกุ้งมาให้ เพิ่นว่าลงให้มื้อนี้ เพิ่นก็เลยว่าให้เลื่อนซะก่อน ก็เลื่อนไปอีกจ้า โอเค เสื้อมาจากหน้าอยู่ได้เนาะ หนาว หนาว โอ้ย ว่าหน้า เอาตะกี้บ่ฮอดก็ไว้ได้ค่ะมันนะ ปานนี้เราไปไส อยู่ไหน เราไปลง บ่ มื้อนี้เราเมือถอนดูกผัวเรา เอากันเปลี่ยนธาตุเขากระดูก โอ้ย เขาบ้านน้องแดง เปลี่ยนออกจากธาตุ เอาเข้ากำแพง เข้าคอนโด เขาทุบ เขาบ่ให้ใช้ธาตุเด้ เขาให้คอนโดให้ ตาผีก็ได้อยู่คอนโดนะคะ ผีซุมื้อนี่บ่ได้อยู่เฮือนอยู่ซานจ้า ได้อยู่คอนโด อยู่โรงแรม นะ ของใคร หมูสามชุดจ้า พี่น้องจ๋า เพราะว่าพี่เพิ่นฝากเงินมาให้ 1,000 แล้วก็ซื้อสามชุด เหลือ 100 ก็ซื้อน้ำซื้อในกินกัน หนาวๆ ก็แล้วกันเนาะ จังใดก็ขอบคุณพี่แอ๋วหลายๆ เด้อ อยู่ดีมีแฮง สุขภาพแข็งแรง สวยวันสวยคืน เฮงๆ ปังๆ รวยๆ รวยๆ ถ้วยก็ได้ หนาว เขาไปกินอยู่ห้องแอร์พุ้นนะคะ หนาวๆ ก็แต่เขาไปกินอยู่ห้องแอร์ แต่บ่ได้เปิดแอร์จ้ะ ห้องเขาเจ้ากวดเลยบ่เฮ้ย ใส่กันหมดแล้วนะเฮ้ย เจ้าคือสิใส่หลายหม้อแท้ เออ ใส่สองอันก็พอ แล้วก็แบ่ง ของปานนี้บ่ดอก ข้อยสิลวกให้ลาวดอก ให้โลด ข้อยสิลวกแล้วให้ เอาจังมาให้ลาวกิน เอาเองบ่ 104 อันใด ขายปลาบ่ ขายปลูขายปลา น้ำจงน้ำจิ้มเราก็เอานะคะ เพราะว่าใครจงจะกินมาจัดให้ซะ กินจนอิ่มนั่น นี่ก็พอดีแล้ว ถ้าเอากุ้งลง เพราะว่า จิ้มจุ่มนั้นพ่อกับแม่อยากกินตั้งแต่กุ้ง ใส่แหละไข่ เฮ้ย เจ้าคือบ่ทุบไข่ใส่เฮ้ย ก็เลยเฮ็ด ทุบไข่ใส่เป็นหยัง มันจั่งบ่อัน เออเนาะ คือว่าแล้วเฮาลวกคือเก่า เข้ารถไป ไป ที่เราก่อนนะ ไป เราเข้าไปกินข้างในกัน เอา มันเดือดแล้ว เอาลง เอาลงต้มกิน บ่แม่นหมูกระทะดอก หมูต้มจ้า เพราะว่าเฮาบ่ได้ใส่หม้อ อันแบบย่างๆ เอาพี่น้อง เอากินแบบลวกๆ จุ่มๆ สบายดีเด้อพี่น้องเด้อ ยังไม่ทันใจ จุ่มๆ หงายดีโลด แต่ว่าบ่าวเอื้อเพิ่นยังมาขายปลาอยู่จ้า วันนี้ก็มีเด็กๆ นะจ๊ะ ลูกๆ สามตัว อุ๊ย สามคน เพิ่นยังหาตอนคลอดลูกเพิ่นเป็นหมาน นนี่ แล้วก็วิลลี่ แล้วก็อะไรอีก แสง แสงจันทร์ วันเพ็ญเดือน 12 น้ำคะนองเต็มตลิ่ง เราทั้งหลายกระเทยและชายหญิง มารวมกันกินหมูกระทะ หมูกระทะ อันนี้คือเอฟซีเลี้ยง ฉลองเกี่ยวข้าวเสร็จก็แล้วกันนะคะ ไข่เพิ่นสิทุบลงตัวใด ทุบโล ทุบลงหัวยังไง พอดีเลยน้ำฮ้อนแล้วก็ ส่วนยายนี่เพิ่นว่าบ่กินนะ เพิ่นจะตึงๆ กระเพาะเพิ่นพี่น้อง ว่าเพิ่นบ่กินนะ ไปสิลวกไว้ให้พ่อใหญ่ขันนี่น้อย แล้วก็ขอบคุณหลายๆ ด้วยจ้ะพี่เอลจ๋า ไปเช้าที่เขาอยู่ ข้าวไหม คันที่เอาก็ได้อยู่ในบ่อลูกก็ได้ ก็ได้ บ่ เขานั่น เขาเจ้าน่ะมันเขาเก่าก็ว่า เขาไปเลย โอ้ย จะเป็นขี่รถป้ามาเด้ คือบอกคือไปขี่นะ เนาะ มันแล่ใส่แล้วเนื้อนะ คือว่าอากาศหนาวมันออกกำลังกาย ใส่หน่อยเธอน่ะ เออ ลูกเธอ อยู่นอก ว่าเลยมา เอาบ่ม่วน ว่า ลูกเจ้า คันเอาเข้ามานี่มันก็บ่ได้กินแล้วล่ะ ลูกมาแซนนะ มา เอ้า มันเป็นกัดหม่องนอนมาเลย ใช่ไหม โอเค ตะกี้นี่ เอายาตามได้แล้ว แค่เข้าวิ่งเข้าข้างกูวิ่งข้างนั้นผมมีกูไป เข้ามา เข้ามา ข้างกูวิ่งจะเมนว่าอ่านกัน มึงย่านไผเดียวนี้มึงบ่เคยมาบ่ เอามาล่า ห่วย เช้ามึงก็บ่ได้มานะ เอามาล่าพี่มาล่าเลย อันนี้อันแบบเอื้อยเพิ่นเลี้ยงแต่ในทีมอัน ทีมงานอันเกี่ยวข้าวอันนั่นเด้อจ้าพี่น้องจ้านะ บ่ได้เบิดแบบว่าทั้งเบิดทั้งทีมเด้อจ้า บ่ได้ทั้งเบิดกะลุง เกี่ยวหน้าไอ้หอมเพิ่นเพิ่นบ้านปากเพิ่น เมื่อกันเป็นขั้นบาน คันแม่นว่าไปขุดกบได้นี่ก็สิได้หลายอยู่ คันว่า เจ้าก็บ่ขุดเอาหลายๆ ซะ เขาโจโพดนั้นนะมาบอก ต้องป๊อกๆ เอาโลด อันใด มาบอกว่าลงสวรรค์นะ บอก นึกว่าเจ้าของนาบอกบ่ให้ขุดซั่นดอก กี้ฉันว่าสิลงบ้านตุ้ยๆ โอ้ย คือหนาวแต่นางสิไปอีกบ่ บ้านนี้ว่าสิลงไปหากบไปหามาเสียบ เขาอันนะกา มื้อนั้นน่ะคือเอาบุญนี่มื้อก่อน มื้อเฮาไปบ้านน้องล่าน่ะ ลายเขาบ่มาคือจะ ลายอะไรอีก มื้อใดอีพันมาใหญ่ไปขุดกันได้ 15 16 ตัวนะ โอ้ โอ้ ยังสิทำแม่นว่าเฮาไปปกติ โอ้ย ถ้าไปดูดเอาน้ำในหนองบางนนท์น่ะออกแล้วก็จกเอาในหูนั่น ลายเนาะ เออ น้ำไม่ได้มันขึ้นแล้ว มันก็เซิร์ฟแช่น้ำดอกน้ำป่านนี้นั่น เห็นบ่ปีกายเนี่ย เฮาไปรอบใดก็เคยได้อยู่ซะ ไปยังไงก็ได้เอง ในหูเก่าน่ะแย่เอาโลด จั่งใดก็อดรอเด้อจ้า อดใจรอเด้อจ้า พี่อัน ปีใหม่ผู้ยังกินกบ กบลาว กินไปจังหวะยับมาเฮ้อเฮ้อ เฮ้ย เจ้ายับไปใกล้ๆ มันโลดเฮ้ย โอ้ ข้อยสินั่งวางนี่ ข้อยสินั่งวางนี้ เอาไปสวยน้ำจิ้มครับ เอาน้ำจิ้ม เอ้า อันนั้นไปกดออก โอ้ย มันไปกดออก สีเสื้อเป็นยังไงของข้าแต่เนี่ยสีส้ม มีสามตัว นางเมาค่ะ ขี่ปีใหม่เนาะ เออ ขี่ปีใหม่เสื้ออันทำงานเหรอวะ โอ้ย จะรออีกสักครู่โดนๆ จ้ะ กินแล้วเราก็สิพาพวกคนนั้นไปออกกำลังกาย กินแล้วกันเบิ่ง อ้าว อ้าว มันหนาวเนาะ กับพูดแล้วไปขุดสวนผัก โอ้ ไม่บ่น อย่าคือเจ็บแขนก่อนเลย เออเนาะ โอ้ย เอาก้ามนี่ ไม่ได้แหละ พอให้แพ้ให้ ไปนะ ไปนะ ก้นแล้วนะ ก้นซอยหน้าแล้วมันจะได้มากนะ ที่สอง ใส่แรงงาน บ่ได้ใส่แรงงาน เพิ่นก็บอก เข้ามาด้วยกันเด้อ น่ะ มันเป็นแผนเพิ่น 10 องศาอิตาลีเด้ เพราะมันง่ายกว่าเลย หิวเด้เนาะ จะเป็นน้ำฮ้อน นี่มันก็หอม มาก่อนเนี่ยใบหนึ่ง ชิ้นน้ำจิ้มมันก่อนมันหิวก่อน เออ เอาไหม โอเคจะได้ โอ้ยเนาะ แซ่บบ่ได้กระเทียมกระเทิมมันน่ะใส่เนาะ น้ำจิ้มคือแซ่บแต่เออ จ้า ฉันก็เลยไม่เอาเป๊ปซี่ค่ะ ก็เลยแซ่บบ่ ยังเข้าไม่แซ่บ หิวเลยพี่น้องเอ้ย มานั่งถ่านั่งรออยู่ พอดีแล้วเราเบาเอื้อ เบาเอื้อยังมา ขาย โอ้ย ยังไม่ตัดผมเนี่ย มันแย่หู แต่ว่าข้างหน้ามันยังสั้น โกนเลย เขามีเลือดตัด ตอนนั้นฮ้อนอยู่ ฮ้อน ฮ้อน แอบบ่เห็น แอบบ่เห็นอ่ะ พยายามเอาลูกติดหม้อคน คือถือแต่ 70 บาท ไก่เบา ไก่ไอ้แขก 80 บาท ตัวน้อย 70 บาท ตัวน้อย ก็ฮ้อนซ้ำนี่แหละ จือลืออยู่นั่นแหละ มันมาฮ้อนมันจือลือ ทันใจ ใจเย็น ๆ น้องเองทันใจได้พอดีแหละ เอาขันโฆษณาอีกจักหน่อย ถ้า ใจฮ้อน ไม่ใช่เหรอ ไม่ใช่เหรอ อ่ะ ลงมือเลยจ้า ลงมือเลยจ้า มาเลยจ้า มาก่อนกินข้าว คนมาซากินน้ำลัง ไหนนะโจ๊กไหนนะ โจ๊กข้าวโพดนะ มันคือกิโล กินไปดูบักบาง ถ้าจะกินบักบาง กินมันนี้ก็แค่ กุ้งกับตัววะ ขอตัว กุ้งมันไม่ได้เอา มันสุกแล้ว กุ้งมันคนละตัวเลย โอ้ย มันไม่ได้เอา หม้อฮ้อนจะตาย เฮ้ย บ่ได้เอาจ่องมาตากบอกดีๆ เอาเฮ้ย นี่ อ่ะ นี่ได้แล้วเว้ย ได้แล้ว ได้เลยบอก เอาตักเอาเอง ตักเอาตัวนั้นมันสุกแล้วกิโลพูน โอ้ย แม่กระดูก เออ แม่กระดูกว่าจะ น้ำซุปน้ำมันทอดไปแล้ว ผัวกับเมียจะไม่มาหากันเด้ คันมันเผ็ดอะจุอันนี้เด้อ สุกี้รวมจ้า สุกี้รวม ใครอยาก มาเด้อเจ้าภาพ มาเด้อจ้าพี่แอลเด้อจ้า แล้วก็เอฟซีทุกๆ ท่าน มาเด้อจ้า อากาศหนาวๆ จังซี่ ต้องหมูกระทะ โอ้ย ยังมา ทั้งนั้นทั้งตอน เป็นงานอยู่เลย ตาให้เห็นหน้ามุกหมู่ไปอยู่มันสิผิด โสดบ่โสดนี่ โสด วันนี้มาทำอะไร จำไว้นะ โสดไม่โสด โอ้ย น่าจะโสด นี่มาถ่ายมาโสด โสดบ่โสด โสดจุ่มกุ้มเลยจ้า โสดบ่โสด โสด อันนั้นน่ะโสด ไม่ได้โสด เอ้า เฮ็ดโมโหอยู่จ้า โสดบ่โสด บ่มีคำตอบ เอ้า บ่มีคำตอบ บ่มีคำตอบจากปากเจ๊ บ่โสดจะได้ โสด มึงเอาหยังมาถามนะ มักหลายยังบ่ถามเลยเอ้ย บ่ถามเลยอยากบอก มักหลายยังบ่ถามเอ้ยสำนัก เอ้ย ที่เศร้าปานนี้เอ้ยก็โสด โสดจังได๋เอ้ย คือข้าอยู่ เนี่ยเป็นคือข้าว่ะ คือข้าเนาะได้ เอ้ย ได้แล้ว จนยังได้น้องแล้ว อ้ายอยู่ในกะลานั่น กินหมูกระทะครั้งล่าสุดที่ตอนไหนวะ แซ่บบ่แซ่บ แล้วมันตักปลาแล้วแหละ โอ้ย จ้ะ แซ่บจ้ะ คุณเผื่อเบาเหล้าคุณได้ขาย จงไว้ให้เด้อ ผัวไปผัวมันเด้อ แล้วแต่เด้อแบบ ผัวฉันกินอยู่เด้อ ผัวยังเป็นอะไร อะไรโซ่ หากระทรวงมีผัว แค่นั้นปะ ส่วนพอตีนมาเลย ฉันเอาหยาลงเลยได้ เอาลงประชวนอะไรได้หยาสัน กลางเว้นน่ะโสด กลางคืนเขาบอกทางเค็ม นั่นแหละ เหนียวใจ หมอจีนบอก หมอจีนบอกแผนโบราณบอก แผนโบราณ แผนจีนบอก ตระกูลหยังเลย ตระกูลซู ตระกูลซู ซูจีกะ คุณน้องใหญ่ตระกูลซู นี่จับนี่จับยางมาได้จับเล็ก ฉันกะเบิ่งหนังจีนหลายแล้วกะอยากแบบว่าอยากมีระบบไปเด้ ไปนอนกะละมือมือชิวชิว เป็นไรไก่เรา คอยเมื่อยคอยปวดกระโตกคอยมากนอนค้าง ถ้ายามไปเฮ็ดเวียกไปลงน้อง โอ้ย คอยคือกัน ฉันกลัวมันอยู่ใกล้นอนในข้างหืออยู่ บ่อยู่ใกล้ อยู่ไกลก็คือเก่า ทางคือเก่าอะ อันยามน้ำเลยครับน้ำไม่อยู่ มันสิย่างน้ำย่างย่างกลัวมันไกลอย่างนั้นข้างหืออยู่ มันกลัวไปใกล้มันบ่ไป โทรบ่ติด โทรเบอร์บ่ได้ แม่นบ่ บ่ตักปลาเค็งนะ มันก็ไปจับปลาคอบ่ อย่างอาบังโทรมาอยู่ ส่วนคลิปนี้สิเก็บภาพบรรยากาศไว้ซ้ำนี้จ้า เดี๋ยวต่อคลิปอาร์ตี้ไปแล้วกัน แล้วว่าจังใดก็เป็นยังไงพี่น้อง จังใดก็ขอบคุณพี่แอลด้วยจ้า ขอบคุณหลายๆ จ้า ขอบคุณพี่หลายๆ อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวยร่ำรวย จ้า สุขภาพแข็งแรง ปังๆ ตลอดปีตลอดไปนะครับ ครับผม บ่เตือนกันยังบ่มา